입고 즉시 품절된다는 다이소 꿀템 3가지. 입고되자마자 품절된다는 다이소 꿀템 3가지를 알려드릴게요. 집에서 유용하게 쓸 수 있는 꿀템만 모았습니다. 1. 비강 확장 밴드 3,000원. 첫 번째는 비강 확장 밴드입니다. 코막힘, 코골이로 고생하신다면 꼭 써보세요. 사용 방법은 간단해요. 밴드 안쪽에 철심이 들어있어서 양코골에 붙이고 꽉 눌러 고정하면 비강이 확장돼서 코가 시원하게 뚫립니다. 밤에 코막힘으로 잠 못 이루는 분들에게 수면의 질을 높여줄 수 있는 아이템. 실내입에 3,000원이라 가성비도 좋습니다. 2. 리들샷 3,000원. 두 번째는 피부 관리에 진심인 분들이라면 주목할 리들샷 300. 이건 기초 화장품 전에 바르는 앰플로 미세리들 성분이 피부를 자극하면서 흡수를 돕습니다. 6개 입에 3,000원인데 한 포로 두세 번 사용할 수 있어요. 이게 바로 셀프 피부 케어의 새로운 방법. 3. 큐티클 오일 3,000원. 마지막은 손톱 관리 필수템 큐티클 오일입니다. 펜 형태라 휴대도 간편하고 바르기도 쉬워요. 가격은 단돈 2,000원. 붓끝을 돌리면 오일이 나오는데 쓱쓱 손톱 주변에 발라주면 겨울철 건조한 손톱이 촉촉해집니다. 특히 각질이 일어나기 쉬운 계절에 꼭 필요한 제품이죠. 어때요? 입고되면 금방 품절된다는 이유 이해가 되시죠? 이 꿀템들로 생활의 질을 높여보세요. 오늘 다이소 한번 들러야겠죠?